హలో గైస్, వెల్కమ్ బ్యాక్ టు మై. ఇదేంటి ఇలా స్టార్ట్ అయ్యింది? ఆగండి. ఆటో కలెక్ట్ ఆఫ్ ఎక్విప్ ద బెస్ట్ చూద్దాం. ఓ $1.1 ట్రిలియన్. ఓ ఓకే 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 ఓకే. ఇది అప్డేట్ అయినట్టుంది గైస్ ఈ గేమ్, అందుకే అట్లా అనిపిస్తుంది మనకు. ఓకే, సో ఐఎమ్ బ్యాక్ విత్ అనదర్ వీడియో. నేను వచ్చేసాను, మీ లవ్లీ అండ్ హోల్సమ్ యూట్యూబర్ గేమింగ్ విత్ యశస్ ఆర్ యువర్ అమేజింగ్ యూట్యూబర్. అవసరమా అవన్నీ? మీ యశస్వర్ధనుడు మళ్ళీ వచ్చాడు గైస్ విత్ అన్ అదర్ గేమ్. కలెక్ట్ కీ ప్యాక్, కీ క్యాప్ అంట. అయ్యా, ఏంటో గైస్ ఇదంతా గేమ్లు. ఏమో, ఈ రోబ్లాక్స్ అప్డేట్ తర్వాత మీరే ఇవ్వండి గైస్. అసలు ఎక్కువ మటుకు ఏమంత బాగుంటట్లేదు. కమెంట్స్లో చెప్పండి రోబ్లాక్స్ కొత్త మోడరేషన్ అప్డేట్ ఎట్లుందో అని. చెప్పాలంటే చాలా చెత్తగా ఉంది అప్డేట్ మోడరేషన్ తర్వాత. గేమ్ చాట్ మోడరేషన్ సర్వర్స్ అసలు ఎవడు మాట్లాడతలేడు. ఓకే, 5 మిలియన్, ఓ 10 బిలియన్ వరకు అప్డేట్ చేస్తా గైస్ నేనైతే. అరే రే, మళ్ళీ వచ్చేసిన. ఓకే, దీన్ని కూడా వచ్చేద్దాం. లక్ అంటే ఇది. ఈ గేమ్ నేను చిల్లర ఏదో ఒకటి ఆడుకుంటూ పోతున్నా టైం దొరికినప్పుడల్లా. దీనిలో ఇది కొంచెం ఇన్వెస్ట్ చేసినా ఇంత ప్రోగ్రెస్ అవుతుంది. ఓకే, ఇది మ్యాక్స్ చేసేద్దాం 20 బిలియన్ వరకు. ఇప్పుడు నాకు ఏమేమి కావాలో, ఇది కావాలి. నా బేస్ చూడొచ్చు కదా ఇప్పుడు. ఇది వచ్చేసి నా బేస్ 375K, 350K, 350, 400K. వావ్, అయితే ఇంకా తోపు ఉంది. వామ్మో, 1.3 మిలియన్ అంట. తోపు తోపు తోపు. 7 మిలియన్, వామ్మో సాయిరామ్. ఇంకా మీద పోతాం. మీద చూస్తే 1.3 మిలియన్, 1.6. ఇంకా మీద చూస్తే 1.3, 1.4, 1.3. అంతే. ఇంకంతే. ఈ 7 మిలియన్ ఇది ఒకటే ఉంది అనుకుంటే ఇంకా. నువ్వు ప్లేయర్. ఆనాటి రోజులు గుర్తుకొస్తున్నాయి, గుర్తుకొస్తున్నాయి. కలనాటులు, ఎగవాటులు. ఓకే, ఇది అప్గ్రేడ్ చేద్దామా? ఓకే, ఇది అప్గ్రేడ్ చేద్దాం. లక్ వేసుకుందాం. అమ్మో అమ్మో, ఎన్ని కావాలి ఇంకా. ఓకే, ఈ స్టాక్ రీసెట్ అయినట్టుంది. గైస్ ఈరోజు 10:30 కల్లా మీకు ఆ వీడియో అప్లోడ్ అయి ఉంటుంది. పక్కా చెప్తున్నా, నా మాటే శాస్త్రం. ఇది VOV60 రివ్యూ పక్కా అప్లోడ్ చేసేస్తా 10:30 లోపల ఈరోజు. అంటే ఈ వీడియో అప్లోడ్ ఇప్పుడే చేసేస్తా. ఎక్కువ ఏం లేదు, జస్ట్ దాన్ని కొంచెం కొంచెం వర్క్ చేయాలా. ఎందుకంటే ఆ ఫోన్ కొంచెం చాలా రోజులు అయింది, అంత టెస్టింగ్ చేశాను. అంటే నా డైలీ డ్రైవర్ గైస్ ఫోన్, అందుకే టెస్టింగ్ చేయడం అంత స్టోర్ అయింది. జర్ర మనకు టైం పడుతుంది. అందుకే జర క్వాలిటీ కంటెంట్ ఎక్స్పెక్ట్ చేయడం కొంచెం టైం పడుతుంది. సో అందుకే కొన్ని మ్యాక్సిమం అయితే నేను ఈరోజే చూస్తాను. కాకపోతే దేవుంది ఒకటి. ఓకే, సో బాగానే ఉంది ఇదంతా. ఏందో ఇదంతా అర్థమవుతుంది. $49 అంట. మన బతుకు ₹1 అని ఉన్నాం ఆడ. 49 అంట, $49. టాప్లో చూద్దాం ఏమేమి ఉన్నాయో. అంటే నేను 8 గంటలకు 3.7 ట్రిలియన్ సంపాదించవచ్చు. చీప్, వెరీ చీప్. ఇన్వెంటరీ తీసుకుంటే ఇది అంతా బాగానే ఉన్నాయిగా ఇన్వెంటరీ. లక్ లక్ లక్. ఇంకా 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 నేను అప్గ్రేడ్ చేయాలని ఉంది నాకు. నా లక్ చూడగా 24.7. వావ్, మస్తు ఉంది. ఓకే, సో ఇది లైక్ చేయడం, షేర్ చేయడం మాత్రం మర్చిపోకండి. బాయ్ బాయ్.